আমিও বাক্কা আরাম পাইরাম। আমারে অউ চকিদারির দায়িত্বখান তো আমারে দিলাইও, আমি সবতা পরিষ্কার করি রাখমুনে। অখানতাউ তো আমি চাইছলাম, আমরা হকলে মিলিয়া স্কুলর উন্নয়ন করমু। ও স্যার, আমি কিতা অইলে আপনারা তুমার লাখান শিক্ষিত অইতাম পারমু নি? না গরুর ঘরো গরু থাকমু? দূর বেবাটর ঘরর বেবাট, গরুর ঘরর গরু নায়, খালি গরু। এখনো তোর বাপ বিচারো গেলে মাজর দিয়ার ফাইন 200-300 টেকাও লইয়া আইন, জ্ঞান খাটাইয়া। কফাসত কুবাড়ির, গরুর ঘরো গরু না, খালি গরু ধরো। আল্লাহ রে বাবা, মন্তাজ আলী বন্ধ কর। অখন লাগি গেলে নি তোর তা ফালিঙ্গর মাতো। এরে হুনুক্কা, আমি চাইরাম আমরার এই স্কুলর সংস্কার কাজ অইয়া হারলেও নানি, আমরার মাস্টররে একটা সম্মাননা দিতাম। চাচা, আমার সম্মাননা লাগতো নায়। আমি চাই একটা শিক্ষিত গ্রাম, শিক্ষিত একটা সমাজ। আজকে থাকিয়া যাতে আমরার গ্রামো আর কুনু অশিক্ষিত বাইচ্চাইন থাকে না। মাস্টর সাব, আপনে অইলা গিয়া আমরার গাঁওর, বুঝছইন নি, বীর পুরুষ। ওই, ওই, ও মাস্টর সাব, আমার ফুয়া আফজলরে তুমার আতো দিলাইছি তুলিয়া। আর পড়া যুদি না পায় নানি, অজাত বাড়ি বাড়ি আইবা নানি, হাড্ডি আমার আর গুসক তুমার। জি অয়, ই পরিবর্তনটা আমরা ধরিয়া রাখতে অইবো। আমরার বাইচ্চাইন্তরে আমরা মনোযোগ দিয়া লেখাপড়া করাইতে অইবো। ওই, ওই, আইজ থাকি আমরা শপথ করি, আমরার গাঁও অইবো সোনার গাঁও। ওই, ওই, করবো আমরা গর্ব দেশ। জয় হোক শিক্ষার, জয় হোক সমাজর।